邊呢？999次。耶！大家好，歡迎來到檳城福建的節目。今日我佇佇現場，佇佇現場，現場不得，no camera angle 哦。我叫我佇佇新世界邊，青島這邊，我較早啊，準時準時來，閣有我的 Airbnb 的頭家，Airbnb，咱五人穿無相的，是。好幾人穿啊啊，檳城福建的衫來，才聽得著，希望攏是聽得著啦哈。然後我想欲錄錄錄個了，video 啦 post 佇 YouTube 裡。這集是999集，西洋 music 後尾該大聲的 music，叫做講 music，毋知聽，等下咱放來聽，會聽著。我聽著聲。九三字來，哈？我聽著聲，你有聲？有有，欸，本來咱講較大聲，咱的 music 較大聲爾。後尾，來爆㗎了。來九三字來來來，咱接來正。看啊，九三字。 Hello。閣有所來。一間歹勢，一間一間是豬肉麵。歡迎大家啊！我記得其實這是幾號？這這集咧是999集，下禮拜就現場。下禮拜我攏現場錄音。下禮拜會去參加我人的的現場錄音啊，接類 email，啊無就是去檳城福建 .com 的網頁位 sign up 咧，是我就通知你啊。到下禮拜是1000集嘛，所以就特別來收聽。這個咧，這這集咧是我特佇吉隆坡，檳城新世界，檳城新世界位落落起來啦，逐擺出門時落落落到房間了，門口人看可能一濟人來咯。了啊，有來的人咧都叫人穿紅衫嘛，較應景啦，就一邊一件紅線一條爾嘛。有啊，一條。拜託拜託，耶！拜託來了。哇，出名！耶！穿紅衫，來來來，歡迎歡迎。終於看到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 真人，看到真人。哎呀哎呀！謝謝謝。哈哈，對對對，啊，咱紅啊紅啊濟。這是白拖哈，這是 C 位。啊，interview 攞啊！啊，interview，interview 啊！這是白拖。我其實介紹就俾個鼻聽啊！哇，歡迎到嚟啊！耶！阿你懂你平常時，這件事嘅哈哈無咪無咪白，無咪白，你無咪出名。食萝卜包，馬來白話。你是啊，我聽。啊，你講嘛？我是我都知 OK。是九賽。啊！聽聲，聽聲，聽聲來真對。啊，這件都無咪知啦，這件無咪出。我無記啊無，無記咧。伊大，較濟是大我識爾。這件是幾百蚊。我這古早的 nickname 啊，古早的考試上這上錯啊。啊，我大我大尾食對，你到底欲予我咧？福建嘛，福建話，福建哪有哪有講福建嘛？阮對講話講福建嘛。因為這毋是福建麵。欸，這毋是福建人的食嘛？福建嘛。那個啥物啊？台東台東外口阿妹伊打，伊白白白啊白糖粿嘛，無福建嘛，無福建嘛，福建的嘛。哦，白糖粿白糖粿，糖粿咯，你無叫白糖粿白糖粿咯，白糖粿，你講人物件。鹹煎餅。欸，哇！啊，啦，你個是板山。這這啊，呢個。香港。呢個這呢個，呢個這毋是這是板山。這個，啊咧格拉布里，我啊咧安迪啊，啊咧阿西阿西。五塊，按呢貴哦。買塊金皮咧，這是幾條？金皮啊！啊咧安迪啊，千金。買個六七塊，這啊，攞出5塊，啊，10塊個少。有嘅。嗯。啊媽，福建馬夾落落海。我啊，頂次去食這個啥人？欸，十幾塊。驚我，我成個。我哋而家係一半啊，十十四哦，十四哦，十八十四。你嚟，你乜講時就看到 video。講落地骨，你是唔是金魚人食無啊？對對對，是是名是啊是，伊個金魚，欸不是金魚啦，伊個 nasi ulam 5塊一包， Kerabu bihun， Kerabu bihun，特別出名。香啊，kerabu。我都未食那個，國內食。嗯，幾香。我食啥看嘛？我今日胃啊吼，買個鹽物件啦。我如果買個鹽物件咧，我無夾，我無夾我紅線來。我你教導我本來就未見。呢個，嗯，教導。好食好食，好食。嗯，呢個油，嗯，都無講啲臭油味啊。伊伊新鮮，伊特別去做的。但係無定住我食，我變學到去啊。但真啊，看到。啊，係真啊！但係我我係羅蘭嘅啦。哎呦，紅紅記啊，紅記行一隻隻出名老招牌，老招牌啊啦，伊伊個。哦，對啊，當晚袂啉嗯，所以做比較哦，好做食。拍廣告。免那欲拍廣告，我買我食啊，幾多嘛唔唔。小姐來，小姐來，出名啊，大家人去排隊。我拍嘅拍嘅。我去買米血。米血會使袂使？會啦，都袂使。 No, it has sign. No outside food. 這是 inside food 啊！你食食食 outside food。因為 outside。我知啊。我記得買錯。有本咯。那你食 outside food？這伊寶寄來 outside food 錯我，我夾我蝦米嘅？這個。我係你蜜桃啊，peach peach 烏龍。係啊。Less sweet。我袂曉，我毋知咩物件。無甜無甜零零的叫啊。奶茶啊。伊是奶茶、奶茶啊，ice cream 啊，珍珠奶茶啊，呢。哦，珍珠奶茶。伊是一幫食紅，比較甜，買食飯。貴咗幾斤嘛？有我頭就平啊，麵包不食袂哦。一箱啊，誒，一包魚，熬，十六拗啥？六六六小。一放魚就講行歹勢。誒，個學弟都學弟都來，香港又來嘛，炸滷麵啊。我那是往往炸了。啊，哎，我這個炸。我早早點嘛，你個準時到啊！無想講人大牌紅的人較晚較到，我無的，我先早到。我早到，我怎麼看到誒？有肥定有個。我毋知，因為我是量較早，我驚講我坐無車嘛。我食飽落來啊，咁啊，我就閣食食飽食食食。我個魚蟹我本來去食物件，我食物件先個。我毋是講載我，去盡頭載我。我知，因為伊講咧真盡頭載你，特別你敢去葡萄地區嚟食。因為我袂食下面，我講我無愛，我愛著。特別你無食過，咱就買物件。無食有食，我加食那個加我得不要緊嘛，謝謝咱的濟人。嗯，有食我食。謝謝謝謝會好食嘛。嗯，嗯。我買一個學幹嘛？就是伊買啊，無管食好食。特別我知我讀隻學校的時候，伊閣較無食，變做我讀隻學校 room 冷啊，冷啊，伊變做像茶茶咧，種叮叮。後尾我行過厝食是空食淡薄，我叫咖啡。食咖啡，嗯。沒講是有迄個。欸，這這咱無咧臭油，你食反是伊是 actually 伊是雲吞的皮來的。嗯。雲吞的皮煎了哈，了伊用別個乾去做，伊了個切一塊一塊啦。這是 standard，這 fresh，這是 standard，你咪就 fresh 做。這這是我我腦內面就是小段來看的，特別頂去食的是，對啊，我就出來哦，這錢啊，這錢啊。哎，關橋啦，有會啊，就。啊，我我伊有伊，我有我就無啊，我有啊，特別我愛白穿啊。 Apple Store 899。 Apple Store 899啦，講翻你。加關帝一字，這個。有啊，關帝一字啊。嗯，你睇我一波嘅食係嘛？fresh 哦。嗯，好呀。啊，個我你嚟。冇啦，準準。無啦，王炸，王炸，炸來。我毋是迄種大牌啊，11點半，講11點，我11點半才到的咋。我是怎麼十一點，11點八就到啊。 10點八哦。啊，10點對。欸，你無到，你無到邊，對下邊來啊？我是我對來啦，我是我對啊，是十幾對來嘛。但我斷咗係兩 KL。哦。誒，佢對啱就係無對到啦。啊無，如果我唔敢做 district。嗯，OK OK。因為喺那邊咪實際實際喺度未食。是啊，就食了擺。唔係，陣時都是住 KL 吼，之前你是住 KL 啊。我你住檳城啊，過後到一道。啊。對。對來檳城一 L，去 KL 兩 L，那個對來檳城。了兩個所在啦，一擺。我十擺有去過無？哦。嗯。那新加坡呢？無飛機啊？有啊。有本啊？新加坡後尾一日咯，6月時，唔是6月，16號。對啦，我到佇16號時到新加坡去揣幾若个朋友，我 transit 食幾若點鐘嘅，特別我趁拄著這陣的檳城福建的朋友啊，酒啦，有茶米粉那個小弟啦，啊，閣我朋友 Maggie 麵啦，我人趁去食好料嘅炒麵粉的 restaurant 嚟食好料，哎喲，這个就好食誒，這是 Wagyu beef。Oh my god！好料，你看。嗯。了閣通食這好料的雞，感謝大家，感謝炒米粉請我人食，閣我朋老朋友 Maggie 麵阿酒佮小弟，感謝兩條弟出來見我。三歲，啊未過，啊未過。啊，等有故事。有故有故事就變咗琴一個嘢啊！你講袂使講邊的 food 的啊？感謝感謝，就使都俾我掉。Thank you。欸，我真頭咪知，我我我特起有食捌食過。這是 lemonade。我逐個人波是捌食過。啊，這就使俾予我嗰啲，毋是米血，OK，100人講米血，actually 是蜜雪。特別特別，伊是還是袂使行外口，不然我插伊。往錯城裡來嘛？你自己店仔未開過啊，當今所往成交咯。我就巴來啦，我就巴來。有當今我人啉咩檸檬茶、檸檬，這是毋知咩？檸檬水。 lemonade。啊，lemonade。我聽過隻久啊，舊年，舊年我轉來時就就聽過。OK，當今咩？當今我欲冚機啊，因為這個物件我講講，exclusive，哈啊哈啊，耶！這邊啦，你快點，快點，OK，耶！Good，你這是頭頭一個。頭一個，來點愛來。是咩？較懸。嗯嗯，就嘅呢？是就嘅，講。我唔就來咯。你唔是講愛來啊？咦，講愛來啊！哇，來來來來來。對。啊，我這邊 OK。 OK OK。這是滴壓機，滴壓機。 Hello。這這是滴，滴壓。這間是這間是啊，這間都在啊，自外邊，伊無面起來，伊無面。特別頂到我拄著無。應該是無。了，等係咧。三。三。三二。哈。三二。這間。三二，這就三。對。這。這是奧迪都。哈，這咧。這這應應該是500套。500塊塊。八套，八套到底啊？特別 video 嘛，好，錄起來 video。哦，知道，特別到底 clubhouse 較濟啊。哦。嗯，八套。哇，咱咱個咱個 group 來啊，group 慢慢。紅衫 so far 一個人無對路，我來穿紅衫爾嘛。這是今日落地過咧啊？啊，就使。這是你你你哦，你愛過，了解阿咩阿青啊？阿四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 嘅，格拉布比分格達掉啦。啊，伊未幾年，我看伊未免食一年啊，嗬。一年啊，我唔知我兩你未食食。伊個袂阿雜啊，咩咧？反正物件十箍，至少10箍。伊伊好料，你看袂加金器。入邊一工本來毋知有請人做特別。就係我公司一做。你成日北起佢係點就點？哦，哎呀，紅線開，紅線我開 music 個開，毋知聽著人啊。但是講攏聽袂到，我係講攏看講啊會啊。當然啊，個 video 啊，嗬。我聽我想我叫我 record 咗，真係我無用，我無錄掉。啊！你這不是兩三萬，我講你。你會頭冇？來啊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 ！這是啊，對，伊拍俾福建名名，變得福建。我名你別記啊，我等你。細漢呢？啊，佢想頭毛呢啊呢？阿妹，頂到無呢咩？你無呢咩？我都頂到無呢啊，大家無呢。無呢啲。你成日你慢啊！哎呦，叫你頭毛呢緊呢？係咪說你要坐是破壞啊？舊年生日有來，這邊位世界是有來。是舊年咩？舊年咯，舊年幹嘛？舊年，舊年咱合得正咱去幹嘛嘛？冇啦，唔是啊，啱啱我估是，哦，係你自己估啊，啱啱是。冇啦，舊年啊。啱啱是舊年，啱啱幾年就冇得記。啱啱。啱啱冇，我甲你幾年啦，三四。對對，嗱，我是伊伊無來，伊又來整，特別無去幹嘛？哦，哦，OK。 Kerabu bihun，我 kerabu bihun 雞毛啊！對咩啊？哎呦，來隻啦，咪啦。哎呀，普吉。 OK 啊！哇！會啊！我唔知，就都無食，我講是。阮是無好食，阮是好食嘅。OK 哦，Kerabu bihun，這無食就講。我記，我記一邊好食。啊！你如果大阿名，肯講嘛？啲配就啲配鹹淡㗎。哦，我記得你我大佬講啤就真係好食。你垃圾嚟啊！嗯。你垃圾你唔諗哇！好食。啲嘢咩？哎呦！哎呦！這是 professional hawker center 誒。 professional 結咩？哇！真好。 professional 食食公司嘅。食 hawker center 嘅啫。個頭姜。個頭姜啊。個轉。我我。感謝白頭，準備較高。這名字逼你我哋。誒，所以健康，明年。 29年。 OK，我我20年，我十年時想我20年欲做咩？20年時我想30年欲做咩？30年我愛出去去 permit 開一個巴人啊，係高台做高台打平。好咗。嗯。誒，嗰頭電視好嗎？到嗎？十你十你，是睇住啊？唔睇住。OK，來介紹一下，你講這是咩水木家？這個是水木家，特別呢，伊是用澳洲米加。哎，澳洲米，哪個聽講？你過來。澳洲米加咩？伊感謝啥物？番薯哦。嘿，這是青魚啊！我全部，你叫我上次講下。青魚，青魚是啊。青魚甲本身本無相嘅，這是福建人，這這是。這裡有招呼，這無招呼啊！上面十定人哋講搭口招呼係係係海地啊！啊，對對對對。北金店來，北金店。哎呀，my god！我考慮你就是看，你再一嘴是一嘴哦。啊，來出聲就係講你聲看，講啊，咪講咪講你名啦。公司啊。啊。哎呦，我。你看正阿家會真對咧。我特登聽無開 video，我都無開 video，今日個行講，你別講幾句話咧是，你個會知哦。OK，確定個考慮，你聽我講話，你會，若是你再講是轉來講起手，OK？啊，豆哥，hello，豆豆哥會家己人坐灰灰。你搏講下啦。豆哥買一件一件是老媽這個 T 恤好啊，這買一一九八七年是老媽這個 T 恤。了夾雜給你車車是你行路的時候。啊，我唔是，這是有人講，伊伊伊伊會買資料的，所以我變得對。嗯。我有時路對嘛，問到個愛你，你嘛我就驚啦，我就進啦。一年啊，哦，啊一年啊有無？是舊年舊年舊年都袂完。哦呀，感謝感謝。無問題無問題。來啦，係啦，好阮看者。啊，黃梅人的聽眾 Ken 啊，你們姓王的哦？我想姓啊。嗯，Ken 是聽真濟年啊，等到一本豆腐的年代時就聽起啊。啊，比如講問啊，做乜你久無起來錄音？你按怎揣著你叫頂到？頂到時陣是先嗰時一個一個 link website link 應該係我未記得。未記啊，你久啊未記啊。頂到聽是是，你到底 website 聽咧，還是到底在 iTunes 上聽？無無 website，有時 link 嘅 website，有時間係 audio 嚟我哋講。啊，對，可能 audio。一個就 download，because 哈，你對你未 stream，你講你對，啊，你未過嘅。所以我哋 download，我哋 download。日本老伊是你聽？日本老伊有啊，呢時應該2014啊，還是二？我本未記得咯，未記得。了，特別你無畫面我講當今，actually 我想到一個特別真歹聽的，特別我予你我予你笑過。我叫笑，到時一學一學你就有歹聽了。你知啦，你知啦。小歹歹聽到無人見過，你普通一人六經了啊嚇，啊歹聽無人會經啦。你想話你應該是細漢的時，應該是有人有人叫你，啊，細漢啲啊，有老人，嚇，老人，叫你老人啊？這個是你臭老？別別啊，臭老。可能人講就是講別老人無啊？老人無，叫老人王，佢一老人王嘛，唔過十三王嘛。啊，我細漢那個老人哦。好啦，細漢的，對喏，對面細漢那個老人，就這樣。按呢 OK，然後你按怎按怎這道有機會來到你無做工嘅時候？哦，because 我 travel a lot time，所以就就就 weekend 我啦。這逐逐擺頂到時 gathering 你捌來哦？我捌去過啲 Street Hill。哦，等陣你捌去去去哦，哇！變白嘅，變白嘅，變白嘅。啊，哇哦！變白是咧10年嘅事啦，是較早一年。比如講我做兩單嘛，當時 before 10年時我咪去過。我嘛之前嘅時你做過。大大啦，啊，吃雞嘅面，有人唱歌面。對對對對對。啊，較早是咱 impromptu 的啊。較早時你要有 breeze 我話。 Nyonya Breeze after Nyonya Breeze 上去 Penang Back 嘛，伊開。嗯？哦，阿龍開哦，無完全入啊。無無無，阿龍唔來。無無對哦。嗯。阿龍對哦。我第一記。你會啊？當然唔會啦。哎呦，特別來講，有嘅，你當你有名嘛？做，一道錄音時，特別講講得真正好啦。如果阿妹你阿媽冇點聲咩？不是 baby 嗰時候，係會驚我我下就揸佢。特別拜六有咩？我翻，哦拜六冇啦，你你禮拜五。做，你做。你做幫你姐姐，我同你話你發得好多嘅。 Oh my god！誒，你是你是我爸，咩哦？對。哦，哇，welcome welcome。Oh my god，thank you！小小禮物。你兩個做什麼？我做我夾我做我拿。特別你對來變來變來對來變來啊，掉啲對來變來啊，10點鐘啊。起來 keep video，你有畫面啊？你能小人？本來小人，OK，有啊，無啊？我係 registrar，registrar。我在 OK 來介紹者，介紹者，伊是我這哦，地都啊，OK OK，來，好你，好你看你來叫，毋知毋知，啊了來啊，你講話講話，就你聽出來就知啊。應該是無來。怡保的，九主子啊，九三字，等於有一道是四六六，有一道 video 一半，伊邊 video 時陣我叫四六六咯，九三字。咩？彼个是石西，石西，石西石西是我 Airbnb 頭家。大過伊厝的我知。哈，我當都大條個。我平對來都大厝啊，這是白兔。白兔。嗯，這是啊啊，我鹹甜的囝。我鹹我鹹甜 Canada 的。啊哈，伊對來啊。哦，伊對來。哈哈，係咱去確定伊學得物件，當然對。 OK OK。欸，今天我講講做，什麼是食物件？做誒。 Oh my god！哇！這個麥，卡拉 OK。哎呦呦，哈！哦呦，哎呦，Oh my god！哎呦，啊，這個麥。OK，哇！哇！Oh my god！這是來介紹，這是我啦，因為我名個。Oh my god！哎呦，水水水！你屬個食嗎？哈，這是這是啥物？這是還是？這個我買，這毋是我做。啊！老啊，看無。哈哈哈！個蝦。榴蓮我做的，榴蓮我做。榴蓮做的，Oh my god！幾四個？係你做的還是買？買一個。較油的是買？油。哎，榴蓮水買，一個咧，一個這本買。這買。我做的。好了，Oh my god！哎，這邊。哦，Thank you。這幾個比這個是你做的啦。這個會下咧香香的咯。欸，我聞著榴蓮的味按怎？啊，毋是。哦，我想講你講，我想講，我想講你這是榴蓮味。去倒落揣榴蓮味。我想講這是係榴蓮味的。Oh my god！欸，寶劍店，你來看，伊做伊做的。我規日聽你講話。伊做的。你看個麥。呢個就是麥哈，我就是開，我開啊，我看到一個，我看到一個，我聞著榴蓮味，我想講伊這是榴蓮的。來來，有遮濟頭一擺來本來福建的的聽眾，無有來過，特別毋捌拄過面。頭一擺拄的，這個是頭頭前，歡迎頭頭前，歡迎頭頭前呢，我特別一個一個鏡看伊的真一水，是一水是一水哦。嘿，這這個你聽上上啊看，這最近嘛，你家己哦啊，墾丁啊，不是墾丁啊，不是。但伊無到我這，伊無到我這咪叫。伊是白兔，白兔。是至少。啊，我我我入啲，咱這間怎麼個啊？A 啊 A 啊寶，這間。猜猜猜。即係我看到有 WhatsApp 內面有看到人 gathering。哦。 OK，來倒轉來，倒轉來，倒轉來，倒轉來。一間我知，一間，一間我知，這大埔我知。少年的，有早到 KL 做工的是咪？行好好來拄，按呢面都袂緊起來。我媽就是啊，我寫內面，啊我咧啊 Clubhouse 有嘛？咦，Clubhouse 內面，Clubhouse Clubhouse 內面，啊，我知我知我知我，我做工的咪，佢喺 KL 做。做 DJ，毋對人，未必毋對人。這個伊換，伊伊換，伊伊換過來是放啊人看到加一人的。OK，倒轉來，倒轉來，點？我這間少年咯，這間。細漢的，我細漢的少年。嗯，啊，伊是白鴨雞，然後這是雞排麵，然後這間。九三二啦，係嘛？我知啊，你九三二。係九三，這間。 Jeffrey 啊。啊，伊係咩叫伊名？然後畫面我唔知啊。做西，做西。啊，做西，對對，做西。然後，你新的聽眾啊，不，新的聽眾啊。我新的聽眾啊。我來新啊，較讚你的 channel 的。哎，有影啊，我都來啊！哎喲，好啊好我啊。 friend 到 Sydney 講講，咦，你都整啊？哦，OK，我全都整啊，我哦，OK OK，你有畫名未？我還未笑過。啊未笑過，我好笑，我好笑，伊叫我笑予伊無？伊叫我笑予伊無？OK OK，你，咱你別個聽下咯。你你嘛無無無咪無咪再一段是一人咯。你你會記你會記人的花名？你你是 podcast 的？哦，地圖啊！哈，哦，地圖你食椰水頭前是哦地圖咯。哦，地圖出名，我每看我每看追追，得一伊伊別你較正爾。我每看伊知會記追追的 nickname，伊講會記哦地圖。然後93字啫。我聽到。93字舉手。哦，看不到啊。啊，卡達布都無，無啦，嚇，卡達布啦，會食久的，卡達布都是舊的無？哦，你聽到對舊 episode 啊？頭一個聽是彼個講福建話囡仔，我 friend。哦，哈哈哈哈！你講講看見囡仔係講甲個係流利爾，福建哦，OK，咧我就聽到對，聽到對。 OK OK，伊嘛都今年過在談獎啊，今年嗯。發哥，check review stuff。這 review stuff，你有 review 啊這？啊 review 這裡攞地攞地吧。這個 beef steak recording 啊啊，這邊牛肉的 beef steak 啊，真好食，真大塊，tapi 43箍。哇！OK 哦，大輪。大佬，你講啥好食？啊，Follow Penang Hokkien Podcast。耶！Subscribe。我咪 review 嘅 nasi ulam，新世界。較清嘅，無阿四阿四，阿媽阿四我食過啊，味的，係，也係味鹹糊的味。這個伊個味鏡佮那長毛的味，是。一點 colour colour。鹹糊係味嘅，呢冇咩食就鹹糊係味，鹹糊就正。哦，嗯，呢會膠濟做，即係木殼咧，咪你會膠濟。ตอนรู้สึกจากญี่ปุ่นน่ะหรือว่าไม่รู้ตาที่ออกให้เขาทำเลย 呢會啊，I don't mind 哦。好食。這味好食，但是我無符合，即我食這麼 OK。因為家無咧食水無呢，頭兩熱。有啊有啊有啊 try。整咗三擺，就 try 試啊。但你係正經的。嗯，你三擺好食。可能這醬醋的 try，太無食嘅，太無食嘅。伊毋是講無食啦，就是這個較好食。伊毋是無好食。你我 I don't mind 鹹糊哎呀咧，他就是我呀。要食飯？阿轉。但我講嘢即我唔是我我講嘅啦嚇。啊。這個是我細漢食的時候，我唔是我。咱無管只上我的，嚇我細漢食的，我食，啊這無我無講，我袂講這好食。我也使伊味加放落去咧。這個就你炒青，這個就鹹 something，啊頂個我鹹。伊內內你摻起來未必會。我若搭這個無咪夠會驚味，特別伊食一個鹹糊。摻咩有可能你比我較咧味驚味，這我食無著味驚。伊個伊個這個啊，對對啊，你這個腳人是愛味是毋是？太好太好啦！來來老婆，對毋對？對對對，你食鹹的。伊減的位橋比，這重位橋比，這个道聲伊鹹魚比較香。啊，伊這個較，如果炒菜是因為伊的這橋面豆較多夠，這無咩豆豆較多，係對。當人參路邊起來，阿阿四參牛肉白，阿四參牛肉白。那就 perfect 咯，咱平常這樣食。對。我們參比較香啊味。伊無名過，所以伊當今咱上個上個去紅光暗的位啊，我去啊，你紅光暗好起名。你有拜紅光哦？啊，係咪本拜啊？拜。然後啊，紅光婆，哎呦！七鳥媽。啊？我我點點。啊，叫咩？叫咩？七鳥媽。七鳥媽，OK 哦，OK 哦。總之是初七啦。啊。拜紅光的人去拜七鳥媽。七鳥，伊是啥物鳥？是鳥鳥的，啊你紅母鳥鳥鳥啦，係娘的啊。七鳥媽？好無？會使啊，我聽國 glass。國 glass 哦，七鳥媽。 OK。 OK OK 哦，你七鳥媽邊領導參拜？佢咧八條路。八條路拜七鳥媽。6點的時候。係啊，我是細漢，我的媽就講，七月你全部硬力拜。哦，哦，哈哈，你自己拜啊？冇，我睇你拜啊，特別行，咱同佢隨行，咱咪做落嘛，咱咪做，咱咪做落。咱咪做咩？咱去唔知拜咩鳥啊你？冇，你有一間大嘅廟，就是最近冇一間嘛。這是七鳥媽啊？本是去拜啊，有緣的啦。OK。然後所以你使俾你係婚啊、NG 啊，哦，佢係，你就去拜。哦，哇！你你拜。欸，今天去拜啊！哦，你我請過一禮拜一道鳥呀。哦，去神路。哦，這特等你去過去啊，去過去去告拜七鳥媽呢？都今日是你生日咯。哦，你生日，反正拜七鳥媽的，好好好，好，你七鳥媽保庇你曉得。嗯。是啊！我唔知就是我就幹嘛？七隻狗，七隻狗，大家。七隻狗，七隻狗，七隻狗。係嚟托狗嘅這邊。我知我得。我得。哦，被我夾把咧，然後被對被拐外交，外交就被。 OK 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 OK。較啲便宜來點啲啊。哦，到時候來來租個比較簡單，因為之前在奧迪租才明白咯。七七的 member 啊？七七 member 啊，七七的 member 對。七鳥媽。伊是七七鳥媽。七鳥。七鳥媽，伊是七隻狗啊。member 七七的 member 對，搞搞。OK 啦。我這朋友是特到伊有蝦米病咧，伊不攏住悉尼嘛，所以就是一出來講福建話的。你是古靈精啊？都袂啊？啊，唔是古靈精啊！你特到時間病咧有蝦米啊咧，不過新聞嗰個蝦米啊啊有蝦米啊水災啊，蝦米啊，好像好像的關係伊有 send 到啊。哦，OK OK。有直接 last week Monday 是伊就 send 你的蝦米。哦，特別聽 last week。last week 無聽咧。 last week 我都你本來七鳥媽，你加出現咯。即係我哋都話聽啊十幾年啊出現。哦，你伊就 send 佢哋，佢哋囡仔就講福建話好啊。我聽話有陣時間好笑，我到 office 聽咧，直直做工直直喺邊暗笑暗笑。這是講緊係變咗福建 experience 嚟嗬。呀，聽直直暗笑咧，直直煮聽煮好笑，但是我是看凊彩係咪大多㗎？ interesting 嘅你就聽啦。你拄好上小姐啊嘛，嘛凊彩成個 scroll 爾哦，這個就聽。啊，求接嘛啦。啊，但係你 join behind the scene 啊？啊，behind the scene 啊。我都 record 最後啊，那邊哦，啲仔，哈哈哈哈！即係白錢白錢你來錄音哦，白錢若是你來錄音咪講，可能是咱錄6點半鐘了，我早錄個了咧。哦，OK。我落咧，因為對嘅死亡時啊，我去幫助我上面下啊，就講講講，只只這你無無錄到的啦哈。我都較久的有聽到，伊講的是講，欸，我的 delivery 來啊，然後。啥物物件？較久的。哦，OK OK。我有你個叫未記啊，有你物件。我是食歌好聽，我家己講放落甲一半，過來講伊，哇，這個這個蝦甲咖喱了，成個我家己俾朋友講我講。我啊，哦，OK OK。嗯，無我我食物件，OK OK。然後就講啊，這蝦甲咖喱，我講 Oh my God，伊是成個我講講的物件。對對，而且我就我感覺就啊是種的，啊是種的，但所以人我毋捌，本好啊，你頭一擺拄你感覺就成個捌咧啊，因為我人講話時是成個朋友講話咧。我毋是講啥，是攞紅梅露啊呢，我是留咗留咗，出嚟講講。我是講我可能個新加坡講人聽，講下 podcast 啊，一個一點鐘啊，講聽啦，伊是無，嗰邊嗰邊哈，你免用腦的。吸取下面知識，聽爾，整個聽廢話你也沒聽。你平時聽到我聽破聲喎，近可都要坐到前面嘅，放到後尾就會啊。欸，你是聽你是聽啊 Spotify 啊，是搭到啊 YouTube 或啥物？我駛車去做工時就用 Spotify 咯，因為我做 office 我有 limit 實體的 app 嘛，我就用 YouTube。哦，OK OK。你有時聽就聽一半就去那 website 聽。哦。 website 就聽到愛就去 YouTube 聽。 OK OK OK。打這邊用 YouTube 聽。 YouTube 聽。 YouTube 聽我有趁鐳。我是看到較舊的，不是 upload 3 months ago。啊，對對對，有咧有咧是較舊的，我下記的咧，because video 無較，啥物？欸，但我無誠久無看到，啊，點解咱看到你是真正，到底彼個個咩 working 的 space 那邊還有喲？哈？啊。我翕 video 落來九 989出嘅。下禮拜下禮拜我前做現場是一千 1000 episode 1000集下禮拜。我等下老翁林生，好，你吹無啊？毋知係幾多月啊？又，特別真正是你穿話啦，等期咧，co-working space 是你有穿。哈哈，我驚，OK。哈哈哈哈哈！Oh my god! Oh my god! 鬼鬼鬼！鳥哎，鳥鬼，鳥鳥鳥鬼哦！我講起啊，大正人，閣大地閣大牌，就是威娃娃咯。這濟人問威娃娃無來咩？我講無啦，威娃娃大牌，所以無必愛來，可能會。伊就袂成啊特別特別要的。威威娃娃來哦！威威娃娃到底追起來，你是 tsunami 的到底追起來啊！威娃娃來啊！威娃娃來啊！急症室。我是真正歡喜有趁有機會佮人親身見面，有真正這頭一擺拄著的邊個福建的聽眾過，當今要每樣999集後，你人有啥物物件欲共人講？當今咱做999出吧，你會記你幾時 start 聽吹著邊個福建的 podcast？應該是幾個 episode 啦？幾個 episode 咯，start 幾個 episode 是 helicopter introduce 我。哦，真係擺 helicopter 的。哦，OK OK。就講白，so 伊 introduce 我咯，so from 彼邊 start 起咯。Actually behind 福建Facebook 我捌看過啊，但我毋知是啥物來。哦，OK OK。但我知阮邊咧有一個 group 是啊 encourage 人講福建話的。哈哈。所以我誠 happy 有彼物件，because 我感覺 current generation 誠濟袂曉講福建話。So from helicopter introduce 我咧，我慢慢共 start 聽，咧我有 introduce 我朋友共我分咯。啊，所以你是你是起來，你會咧做幾個事，你實在講你有一隻物件講啊啦，你上個時啊無幾個 episode 都毋捌出現過喎。是哦。你無幾個 episode 毋捌出現，今日出現幾個 episode 嚟喎？你個會知喎，落一落一就崩出來。來。人飛，你出人講咩？我冇看。無，我你咪講怪怪物件咯。唔係，別人我不要講啊，怪怪物件。我暫時咧。所以咱隨著邊咧學嘅咧，咱這999集嘛，你上話你阿甲阿甲幾集是聽去？第幾啊？應該阿甲七百幾集應該。啊，你估咩？還是你出事啊咩？我唔知，我未記啊。你出事啊未？你會記，你會記聽是蝦米 episode？咱怎隨著？我會記聽，我會記聽2018，我唔知幾個 episode 未記啊。 2018，OK OK。啊，2018聽起。嗯。 OK，拜拜。多呢個謝，多呢個謝。搞搞搞。你阿基來。你阿基幾年啊？聽。哎喲，唔知我未記啊，應該是有八年啊。你會記得頭一個 episode 按怎隨著邊啊？頭一個 episode 啊，講我冇 QQ 的咯。哦，來玩好來 Bright Monday 嚟啦，OK。我 QQ 啊，捌嗰時講兩萬的書本的。我成日到底 episode 冇兩萬的故事。啊，你講咯，我個別的特別我未記得都一個，了我捌。較陣時我捌學做啊，這電有啊，了英國中午有，OK，南沙還未過，還未捌做，了我聽著幾個數咯，幾個數爽的啦。啊嗱，哇，幾個數 star，哇，緊張啊！啊，小人，變成小人。本來小人是我爸學生來的。對，無錯。有在教我跑五里步。了無番接。無番接拍出，因為出租無去學術，無練。你你這次就變學嘅，你十幾年講？十幾年啊咯，少年檳榔啊，所以我 search YouTube 咯，檳榔 something 啦，咧伊就出。哇，你會背下咯。你就聽幾個數，頭聽到尾，啊，逐集的 repeat 啊，逐逐集聽到當今十幾年啊。無停啊！你嘛共你幫助你趁路。喲，感謝感謝，我今年有趁嘅，點解無？你一單我辦得了，OK？啊，OK，到對聽頭先起1000個字，OK，1000個字慢慢辦。感謝感謝。你咧？你是啊？我是 A 阿婆，啊，一道做這個 gathering。耶！你不是拄拄好，你上我是下下禮拜的。想講是下禮下禮 weekend 的嘛，就係講 today 我咪就來咯。啊！我是第少16年啦，我 friend 介紹我的，聽你 website podcast。你少年，我少幾歲啊？我少你最。我學長留電話陣。冇人，有老人，老人，老人。我聽你這年頭一道出現，你999年。哎呦，999年。 999年。哦。我就 special 了。喲，OK OK。然後下禮拜吼，現場錄音到1000集其實就要來。 OK。嗯。然後這這這這大媽講的大媽姐啊，哈。來個講特別有名無？啊，我名，Hello，我是七娘媽。啊。了了，若是無無吹無紅啊，就欲去拜。吹無紅就欲去拜。了，你你是捌你講？哎呦！我是 last week 才搞這個這個 podcast 呢。啊，欸，第四了。我是第四。對。第四呢？listener，頂一禮拜捌吹著呢，剛剛出現了。七鳥鳥。七鳥鳥，攏欲出無無無緣的啊！啊，八條路，七條路欲小馬去七七八條路去拜七鳥鳥。對對。哦，OK，真係你把你朋友學你朋友介紹你聽。啊，伊就是 send 我，咱不是近日，我毋知有這個 gathering 的，咱就是伊 send 我，你的 Instagram story on the way 牛我爸。啊，你快，啊你怎麼都做大聲話呢？你講哦，牛伯按呢近啊，我來來看哦，誒拄好有位 parking，我講我來時講按呢踏車，無位 parking 我就莫落來啊。哦，我頭路有緣咯，親娘娘就是親娘娘，有緣啊。誒拄好有位 parking，落來看咯，牛伯搭路，我行過去彼邊無人，你看見哦，敢若紅衫。哈哈哈！嗱，當晚穿紅衫嘅應看到，感謝感謝，第一的聽眾，感謝。Fellow YouTuber，fellow YouTuber，誒，你是按你按怎揣著檳城福建咧？ I'm looking for to learn Hokkien. 啊 My Hokkien okay okay only. ，OK can 啦，會啦，會啦，會過啦。對。了你你起來錄音幾若兜啊？哦，幫咩 recording？你下叫幫人講，但你是按怎揣著哈？你是學，你是台語咪揣，按怎會學著檳城福建話了？檳城 YouTubers，我叫做晶晶、Timothy 仔，叫做 Lubun。哦。 All the one together, one big one。嗯，OK OK OK，所以你是欲學福建話咧？一當今當今你聽你啦，才學著。誒，我阿媽教我，我囡仔時。哦，你當今咩？當今檳城福建教你啊？哦。學著咩？臭話。 Yes。臭話免教，乜你曉啊？嗱對。你會記，你會記啦？啥物來 recording 是是做久啊？真久。真久啊！誒，你你你 YouTube 做 YouTube 就真久本啊嘛？ 4年。 4年。 1,000 videos。哦，你 1,000 videos 啊？哦，記，but 你 recently 啊？啊。啊，1000集咧 YouTube。耶。你 review everything 嘅數。 butter 加 roti。對對，誒，食 roti 過百油，無過過牛油。 I love butter。你個來食？哦。你是法國啊？法國人嘛，所以就得會。OK，來。 Hello。八減啲，八減啲999集有啥物啥物物件欲欲講？哇，濟啊，濟節了。啊。九。特別頭一擺拄伊爾，OK，I mean 頂日頂日頭一擺啦。啊對，頂日擺啦。這算第二擺啊。第二擺。OK 啦，個個個嘅個999個啦。哇，OK OK，誒，閣誠久咯。閣誠久個咯。個個，咱999年就欲20年啊，做對無？我話閣20年毋知會哦。會啦會啦會啦。老啊，就就講未必講話嗬，好笑物件都欲過者。我知。哈哈，過來笑。Delay effect 誒，brother，這較煩咧。來幾個白豆嗱，啊，next generation，next generation，你有啊？你會記得頭一擺揣著啥物啊？哦，袂記啊，但係我會記幾年啦，講19年咯，啊個。哦，before pandemic。 before pandemic。誒，我 feel 到成個誠久啊，你看呢？啊，對對，應該。喂，2019有 Skype 咩？我個用 Skype 過咩？Maybe late 2018 or early 2019。哦，我袂記。我講 I think when Google Plus 時，咱個實就轉去哦。 start 時是 Google Hangout 啊，啊，然後了 Skype 像 Google Meet，然後你講個影響被 stop 啦，所以你講轉過 Skype 嘛。哦，我袂記哦，我袂記。哦，所以伊來是啊是啊。伊伊來可能跟把讓想象想問題。啊，佢都把他他暫時有我我呢個。佢都把自家自家來得過啦。啊，對。 OK OK OK。OK，差唔多上時啊你。你咧你咧？Hello from the Wikipedia 哦。我啊，這就是啊，白頭講伊是檳城福建 registrar，然後伊知伊知就是有啥物名用過啥物名伊知。啊，插個了一個羅名，個了滿知。啊，你會係咪？啊，999集有咩感想？無咯，啊，家己留啊。 Congratulations！感謝感謝。然後就歡喜講會捌到按呢一個友就是 brother 都是 from Penang from 外國啊，from outside of outside outside of Penang 啊，然後個啊，just wish you for another 999 episodes 啦。啊，then 你會記你頭一擺揣著檳城福建，你按怎揣著檳城福建？你按呢久啊嘛？你聽？我揣著檳城福建 actually 是 when 你 second year of 啊，你做嘅，but 如果你是出 from the start，but 我 never join，我知道我是 download 來聽嘅。 Okay，so 2007 的那時啊？Maybe around 2006, 2007 啊，2006, 2007。然後，but 我 actually joined in 2015。哦哦，你那個個 join 咩？啊，我特定咯，特巴拉家己出去嘅嘛，我家己。哦，啊對對對，啊，去 wet 出去，出去 party 啊！啊，你去 club 啊，無去旅啊，你講你物件個了啊，所以 only 2015去的時候到到無啥物出去啊。燒酸啦無啊？對，OK OK。 Breaking 啊，無啊，無來。你記得 start 啊？這個是佗一個哦，start 是講我坐到 computer 對對對對對啊，按呢看起來咧，好好，OK OK。對對。啊，你是 first start 啊，這個啦，啊，然後我哋去去揣啊。嗯，OK OK，咱變做我 register 去啊。然後閣有啊，93字，Hello， 93字咩感想？900九999， 999，比攏較濟啦。比我較濟啊！ 93字都驚幾若出咧。這歹濟。毋是466，OK？啊，無是466，彼把攏是貴咧。按呢按呢466按呢。我知啦，這是800 466，46693字，46693字。所以真歡喜。你較新咯？我較新，特別啊，阮家人阮真 close 去啊，close 去啊。了，個我是一波嘛，變變是 already 我 second home 頭啊，吧咯。係 second home。好。Airbnb。你是幾年聽來叫？我是2002年的事。2 years ago。兩兩。兩年的事。咩叫2002？20022002。兩兩。你講說你是毋知問講嘅啊？阿超啊！啊，你是到佇 Clubhouse 的咯？我是 start from Clubhouse 是捌著檳榔福建的。哦哦。 Actually before that 捌聽過檳榔福建 episode 在 YouTube。但你無無去注意啦。啊，我是 about 海景啊，海景線路，特別都是係無 video 跟啊，伊我都感覺聽那個 boring，一點小長。啊，last time 的事啦。 OK OK，就使咧，就使。 Hello，999節，揾到間呢？水哦，就使水哦，這應該是200聽聽到聽到九9999節。哇！就100%愛聽。他媽被 replay。9999節是真正濟 OK。9900袂我老老老，你就使你就你你絕對都會聽，我真係叫頭一擺拄你是絕對彼个啊 blank back 位，特別你 before that 你按怎你應該是有對啊嘛，你會知講我錄音。 Before that 我就聽，before that before 就 before keep the star 啲歌時我就 start 聽啦，我就咁隨掉，我咧我 download from。你自空空幾就聽。 download podcast 啊，download podcast，download podcast 咧上上上病年再 member。上年代啊。特別你無起來講喎。無按掉按掉變兩百啊，按掉變兩百，變兩百，我是實在想講，啊，because 阿龍有佇嘛，伊講 OK，人嘅 performance 了了，伊會講冚咩，都愛有去使去昂台，所以我去昂台。咁我就報告就錄落來啊，我毋知啥，毋知寫就到到 Facebook 就是到到人來啊。然後我講哇，按呢 short notice 無人來，maybe 10年的時會做較大，所以十年就當面做大，十年落去哦。OK OK，明年20年閣欲做大啊！這白青來啊，噔噔噔，白青，按呢這按呢，你幾時聽著下？則隨著。我5年前 already 聽著喂，了捌 join 到人的時是 MCO，然後 Clubhouse 咯，然後 Clubhouse 免免去 video，按呢 just 講話爾嘛，來參嘛較用咯，了本是無物件做，然後特別今日福建合作我真正濟。哦呀！按怎呢？我 I think starting of MCO 的時 start 淡薄 depressed 咯。哦，because 啊，無無掉呢。了了，我閣緊張的人啊，來來，逐逐項驚，彼个驚，在驚，我拄。就你 relax。我是我 join 咯。 distract 你一下對，特別是我小妹介紹我聽。哦。啊，我小妹對，我小妹聽真正濟年啊，頂我小妹聽10年有啊咯。哦，特別毋捌起來。起來，逐逐逐逐底聽，我講話時，阮都底聽爾。欸，我知哦嚇。我毋知知毋知喎？無啦，喂喂，無 join。特別無我想看，你捌講過啊？我捌講過，我捌講過。考試時。我小妹是做，伊阿怎伊知做新加坡 airline，啊，你是真正坐 S 2的聲啊，你。哦，有影。人又歡喜啊，人聽。哦呀，哇！我當今當今我閣坐新加坡 airline 啊，我毋知哦，拄著我我都飛機。俾你福建，俾你福建 VIP 個 S A。S Q S Q S I A VIP 哦，actually 有啊，知道有。真有。好了沒？伊予我一个白啊，彼个我袂記哦。我感覺是爭兩年前嘅事，兩年。你免得得啦，你免得，你驚你你遐出現了。你驚犯規？你會 auto adjust exposure，auto exposure，無了無了，auto exposure。哦，然後然後你是到底 Clubhouse 時，我感覺咗咱咱個參加者啊，還是對。 Clubhouse 一 start 時，Clubhouse 一 start 時，我就是感覺就講真啱檳城福建。對。伊是上個檳城福建的 episode non stop 的呢。你其實愛到，平常咱開隻歌啊，是真的是哦，是真的是哇，閣有閣有茶，閣有趁啉，閣有獎品的啊，閣有獎品啊，南西閣地緣，我轉過啊，轉地緣，啊，見到哦，啊，那都見到過來，啊，閣有包出來，哦，哇，呢個款的 effect，哇，微微媽媽較早來啊，淡仔袂起，伊扶袂起淡仔，看過扶會起哦。零零啊！會好嘛？是哦，淡薄零好，淡薄零零。嘿。蘭花，有蘭花，有蘭花。唔好意思，唔好意思。啊，OK OK，感謝啦，白頭咧，白頭。哇！我是實講啦，我今年無殺嘛啦。啊，亂出隨掉嘅？這是 YouTube 的話，我是隨掉。 OK OK，好本好，那時 YouTube 乜是好啊？我係隨到先嚟聽講。 After Chinese New Year 無個殺。然後咧是 fairly new listener，啊，感覺到檳城福建做第第999集，有咩感想？啊，怎啊？這是對福建的怎啊？福建的文化咧，真好咯。嗯。都希望你繼續，繼續做啊！你講，直直講，家己講，家己爽。你看，跟這個按呢坐新的聽眾。哦，個會有真多個，個真多個未試過，未試過。特別我拍底啦，我講我三十年時哦，我三十年時，明年是20年，OK？明年二十年，我未退休過，所以我笨蛋。三十年時，我欲踅一個巴當做高台。哎喲哎喲，三十年 OK？係咪？昂是昂是哦，我無我是講，認真我講，啊我就佇白雲山做個人看。這個會做。啊，做個台。攏跳舞啊！特別大底毋知多，你查的嘛？你未識，特別我若識，我若識，我若老咗啦，我欲做個台。做個台，來走啊！來後面再看咩？你聽呢一年啊嘛？這差唔多一清楚啦，下禮拜一千有咩感想？你逐逐都聽就聽者，聽聽者。我就都聽。哦，希望佢做到起啦，佢做到一清楚。哦，講一清楚，OK，會使會使，感謝感謝。來，我到 YouTube channel 來講者。哎呀，at Metal Tape。係咪？我 YouTube at Metal Tape M E T A L T A P E Metal Tape。哦，Metal 做咩講咩？誒，music 嘅。哦，誒，白紙起來共我講啊。使使。你做咩 music？我家己 compose 啦。你見聽？哇！哦，OK OK OK，我知哦知哦，咱白紙白紙你起來檳城福建錄音時間，我講你你做偌久啊？知喏？一年較一年較久，你做是你家己 compose music 啊？你寫下關係啊咩？music 啊，我說你嚟一齊。 OK OK，你你是唱歌還是干啦？冇 music。 OK OK。會使會使，白紙白紙來試起來共我講 OK OK，maybe maybe compose 人這檳城福建的 inspire 的歌，或者有閒的時。OK OK，我知我你知咯，咱怎揣著的？我袂記啊。你聽啊？我聽是古早是錯話咯。哦，講講臭話的，臭話，比如說這是食久啊，食久啊。了夾吧。古早，古早捌錄音過。古早用 Skype 時了。了個個讀對來，了過了個讀對來。 MCO 時過讀對來。哦。頂當你冇叫葡萄乾了吧？我未記叫。你未記？你會記你講咩話題哦？頂當時。頭一擺起來時，用 Skype 的時。用 Skype 冇咩記啊，嗰啲咯。阿篤的時啊。阿篤啊。阿篤。摩托零食久的啫。阿篤摩托零樣的。 OK OK OK。阿龍。啊，攏對對。食久啦，了你你啊 NGO 是個獨對啊，就係獨對。啊。幾好啊！如果是真大真大，我推掉到 Spotify，後尾推掉到 Spotify。哦，你是我聽聽聽 Spotify 個隨掉，那個就冇去聽，個再 continue 聽啦。那個個個對啊。哦，OK OK，感謝感謝。白衫黃衫。哦，咱邊咧福建的 member，邊咧福建 member 白衫是紅衫。哈，特別白衫有當時是白是因為，當時看到伊是啥啊？伊啥個煙的那款啊，所以看成白白的款。你食？哦，啊，你就像 uniform 啊？你頭毛白衫。啊，是普料的。你切你切得嘢。到司令地行的，伫司令地行，司令地行話啥？欸，咱老擺睏的是咱的嘛？一講看到就啊，邊都沒出來咯。邊仔的面床卡按呢起來，我都睏邊仔的時面床卡按呢起來，物件。邊咧福建的朋友，我人淡仔就佇新世界，這邊新世界的的 gathering 哦，你了了，當今我人小抓，欲來唱卡拉 OK。大嘴巴大喙的位唱卡拉 OK 呢，我真抓，欲來揣愛講。但是你有閒來講好，咱來參會使。大家我是頭一擺拄啊尻喙疼。哦，你尻喙誠疼是毋是？就是食食去白爽也尻喙疼。啊，但我訪問甲咱人嘛，就是佇邊咧福建999個 episode，了欲訪問你看，你其實按怎揣著檳城福建的的節目的，就其實就幾種。食屎頭的。我誠濟年啊，我一個 friend 介紹我的。哈。啊。所以講，一個有一個佇佇美國的誠出名的啦。我無看到有嘅。伊伊個福建話做一個 podcast 按呢 record 的，了誠出名，了報紙訪問伊，啥物攏，所以我嘛去聽咯。哦。那這是故意怎樣來叫？I think 2010還是11年哦。哦，怪久本啊啦。彼時講掉十幾年啊，這樣。了幾時才起來參訪的？是pandemic 的時候。啊，對對。是pandemic的時你搞起來吼。啊。那做咩事紅曉的時候，對pandemic是先到出門我介紹予一個 friend 聽。哈。了我的 friend 去又來哦，拍一直直直。拍恁兜。哦，拍恁兜，OK OK。了我嘛，了伊就我介紹予伊，伊就 immediately 去 join 嘛，所以我嘛，哦，無去嘛 join。哦，OK OK。了變到咱到佇 Clubhouse 嘅發掉較濟哦。所以我 join 了有人會認得我會寫過來問我，叫我較出名。有影有影，有人會認你聲，哇哦！因為伊不有聽。哦，所以伊一特別你一聽了，一聽到你聲到佇 podcast 就是特別伊已經捌你的啦。捌了的啦。了拄著你是叫你較喙疼啦，實在。較喙疼，你是不是？OK OK，按呢好好。了啊，有啥物感想咧？感覺就變咧福建做教，你聽了一年嘛？啊，教聽了當今第999集，有啥物感想？感想啊，好聽哦，我車的時聽到到，我跟你聽。我都出過鋪。啊。所以駛車的時就是聽較到，聽到，我有時聽到幾個故事無通聽了，我閣再去摎別個幾個故事，我到了變是鬼。了，其實如果到佇卡拉 OK 面閣拄著鳥鬼哦。啊啊！有陣仔聽講伊講鬼故事。啊，對對對對對，這個就是人的 CD 樂啊。 Hello，各位檳城福建聽眾。我想欲到吼，我頭一擺拄伊，我成個成個我我捌拄過，特別毋捌拄過。無無毋捌拄過，毋捌拄過。所以我欲問你看，當今這個 episode 是999個 episode，OK？哈，九九下禮下禮拜先咱一千集先咱現場錄音，OK？特別特別問你，你幾時你曉得你是幾時揣著檳城福建的哦？啊，佇時啊？啊。無曉得，就是講 today 真正其實講真正有時間本啦，了都好攏到這邊教我嘛過來 say hi。哦。了，and then 你就是介紹你聽。佢就啊咩？冇啦，這啲看了真久了誒。我是到 Facebook 看了真久了，了 and then 我就講威利娃娃嘅了是可能。你捌威利娃娃啦？捌咯嚇。哦。我真久冇看到伊人本啊。哦，OK OK OK。所以 from there 就講哦，威利娃娃嘅了了啊，我個隻朋友，我唔知攏叫伊係咪啊？唔知攏叫伊咩？啊？學唔是啊？學屌冇辦法嚇。嚇嚇，屌到阿龍阿龍嚇。阿龍啊阿龍。哦哦，OK，較水聽哦。唔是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 ，誒，你較水聽咩？鐵目鏡喎，哦。鐵目鏡較水聽吼。較水聽唔是成日我唔會朋友咩？無無無，彼是第一支。哦。淡仔你嚟。好，我哋唔知啊，我哋家己個後面較水聽後面啦。較水聽第一支，behind the scene，OK？小小人，變成小人。我硬本。硬本。哎，特別你人怎捌的呢？人怎捌的？經過檳城福建捌。哦，對對，台灣你講。變好朋友啊。你你你幾時幾時捌到？攏是 recently 才捌到，還是？我是看你這個博家什麼，我看吼，我去揣伊。哦，你去揣你買 CD。哦，那變做朋友。哦，哦，盤，OK OK。去啊咯。 OK。你你逐逐擺起來朋友就去揣啦。哦，OK，你你大大大大就好嘛？就好啊，就好係啦。 OK，就好落，作落，作落。你日就啲就好，就啲起來有咩去彼個？去啊咩啊？咩叫旅行啊？唔是咩？咩？野野餐野野餐野。去 picnic 就會啦，講 picnic 啦。去海邊，去海邊坐物件食，去龍擺學校。作落請作落。哦，我都住佇龍擺啊啦。無無無，我住 Escort。你住 Escort。 OK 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 啊，感謝有啥物感想？999出。999。下禮拜，咱做今年都19年啊，做喏一千出，差不多啊。年啊，夠見啊，我們啊啲我們聽，我本來是差唔多半十年，所以我較後尾啦，所以所以我無怎啊。 original 的頭一批啊，OK。但講真，譬如講每一節嘅節，每每一集嘅節目是愈做愈好咯。然後這一個 interesting 嘅 topic 啦，但係會更較濟。 OK，攞清楚你啊。你真正骨啦，真正好料啊！欸，你知你記聽幾個故事嗎？幾個故事？彼個是啊，鬼貓，貓鬼，鬼啊，貓鬼，鬼貓，鬼貓。欸，我兩個是 brother sister 啊，像啊，哇！這鳥鬼這這是 CD 落，嗯，鬼啊，啊，我係喵嗎？伊怎麼個個這邊這邊會會規定人講幾個數啊？但係已經，哈，對對對，哇！真正歡喜，假如人有機會趁見面、趁講、趁笑，到佇檳城的，到佇吉隆坡的，到佇新加坡的朋友，真正感謝。因為有這個 podcast 有捌著人這陣的朋友，你人會記哦。若是講欲參加我人第1000個 episode 現場 live 錄音，就是這禮拜六，會記去檳城福建 .com 的網頁，學看按怎起來參加，佮人做節目。頂一禮拜無看 episode 到這邊為止，伊可第一個都趁電話電聽，等下你就精，都趁通知路，我人現場錄音的時都袂 miss 掉。下禮拜再見，拜。